Richard Tokbi BJP along ticket chepalongdundet pen Dolamara arat atum pen alangliphan kangthum karni mate manpeng pen kedengpon asai enpon. Lapen bike rally ta padoponsi Dolamara open stage along mesen pen mei padopon. Mei along kejaipon ateng ke non kevangji election ke BJP aphan vote pi pen pahai nangji lapen Richard Tokbi ningkan pho keklem kedam ketang un-e an setame non election tangdet lote patangponpo puta rat along seme deng tekang. Lapen bang suri sose prekjam asong pen BJP along chepa-okdun. Tapat pen Barnabas Bey, 365 News India. So much, and I now I have my own people are here, huge number of people are there. I will be winning with a huge margin. ৰাইজে কিয় ভোট দিব আপোনাক? যে মোক মৰম আছে। যোৱা 5 ইয়াৰ্ছ মোক দেখি পাইছে, মোৰ কাম কৰা এইবিলাক দেখি পাইছে। গতিকে এতিয়া বিজেপি টিকেট মোক দিয়াৰ কাৰণে আৰু আমি ভোটটো একদম মানে ডাঙৰ মাৰ্জিনত পাম। আপোনাৰ মূল প্ৰতিদ্বন্দ্বী কোন বাৰু আপোনাৰ সমষ্টিত, বৰসুঁতি সমষ্টিত? মোৰ লগত কেণ্ডিডেট এতিয়াতো মই কংগ্ৰেছে আছে আৰু গতিকে এই দুখন পাই আছে। আগতে কংগ্ৰেছ 2017 সময় আমি জিকিছিলে, কিয় জিকিছিলে? এইটো আমাৰ কংগ্ৰেছ ফ'ৰ্থ পজিশ্যন পাইছে। মই ইণ্ডিপেণ্ডেণ্ট, এইটো মই ফাৰ্ষ্ট আছে, এইটো চবেই জানে। তো ফ'ৰ্থ পজিশ্যন মোৰ লগত এতিয়া পাৰ্চনেলিটি চাব গ'লেতো কেনেকুৱা হ'ব? মানে আমি পূৰা বিজেপিত আছে, আমি বিজেপি জিকিম, 26 কনষ্টিটুৱেঞ্চিও বিজেপি হ'ব। 26টা সমষ্টিতে বিজেপি প্ৰাৰ্থীয়ে বিজয় লাভ কৰিব। এয়া দেখুৱাই ৰিচাৰ্ড টকবি বিজেপি দলৰ প্ৰাৰ্থীত্ব তেওঁ লাভ কৰিছে।